สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามากดติดตาม มากดไลค์กดแชร์ให้ เข้ามารับชมรับฟังเนาะค่ะ เป็นกำลังแรงใจให้เจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาของตาบรรทัดมื้อคืนนี้เนาะพี่น้อง ตาบรรทัด เอฟซีว่าจั่งใดน้อ มีไผได้ไผหมานนำเพิ่นบ่น้อ คลิปนี้จะมีสามเซียนเด้อค่ะ ตาบรรทัด เจ๊อุ๋ย แล้วก็คุณยายใจดีค่ะ มีสามท่านเนาะ ตาบรรทัดค่ะ มาแล้วตาบรรทัด เข้า 33 เนาะ หลังจากหลุดไปวันที่ 5 เนาะ หลุดไปวันที่ 5 มาแล้วค่ะ ตาบรรทัด เดินแล้ว เดินแล้ว 33 เข้าไปเนาะค่ะ ล่าง 33 ของตาบรรทัด ไผได้ก็ดีใจนำค่ะ ไผบ่ทันได้มาไปใหม่ไปต่อกับตาบรรทัด วันที่ 10 เนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีตาบรรทัดแคปหน้าจอไว้เด้อค่ะ เตรียมแคปหน้าจอแล้วไปต่อเนาะ เป็นวันจันทร์ที่ 10 ค่ะ วิ่งรูดค่ะ ตาบรรทัดให้มาวันจันทร์ที่ 10 4 กับ 7 ค่ะ สองโตสี่หาง 47 48 45 75 76 เบิ้ล 44 77 ค่ะ สามโต สามหางค่ะ 475 776 484 วิ่งรูดเด่น 4 เด้อค่ะ เด่น 4 รอง 7 สองตัวเน้นสองหางค่ะ 48 75 สามตัวเน้นหางเดียวค่ะ 475 เอาแคปหน้าจอค่ะ เอฟซีตาบรรทัดของเพิ่นเดินแล้วเด้อค่ะ ของเพิ่นเดินแล้ว เจ๊ตาเว้าว่า อันลาวออกวันศุกร์มักสิออกเบิ้ลเนาะพี่น้องเนาะ มาอีหลี มาจริงๆ 33 จับตามองลาวพัฒนา วันศุกร์มักมีเบิ้ลเข้ามาเนาะค่ะ แนวทางมักมาเบิ้ล วันลาวพัฒนา แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับตาบรรทัด เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ต่อไปค่ะ แคปหน้าจอของตาบรรทัดได้ไปต่อค่ะ ไปต่อกับเจ๊อุ๋ยเนาะค่ะ เจ๊อุ๋ยวันที่ 7 ที่ผ่านมา หลุดไปเนาะค่ะ เจ๊อุ๋ยที่ผ่านมาหลุดไป วันที่ 5 เข้าอยู่ค่ะ 26 บน วันที่ 7 หลุดเนาะค่ะ หลุดแล้ว เจ๊ตาให้กำลังแรงใจค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง กราบขอโทษขออภัยแทนเจ๊อุ๋ยค่ะ แนวทางเพิ่นบ่เข้าเนาะ วันที่ 5 เข้าไป วันที่ 7 มาหลุดอีกเนาะพี่น้อง อะไรก็ไม่แน่นอนเนาะ อะไรก็ไม่แน่นอน ของหลายๆ เซียนหลุดหลายค่ะ ถ้าเลขเข้ามาเป็นเลขเบิ้ล ส่วนมากเนาะ จะหลุดหลาย ถ้าเลขเบิ้ลเข้า เจ๊อุ๋ยค่ะ เจ๊อุ๋ยลาวพัฒนา วันที่ 10 เป็นวันจันทร์ค่ะ วิ่งรูดของเพิ่น 4 กับ 5 4 กับ 5 สองโตค่ะ สี่หาง 41 40 57 58 เบิ้ล 44 55 ค่ะ สามโตสามหาง 457 541 558 วิ่งรูดเพิ่นเด่นท่อกันค่ะ เด่นเท่ากัน 4 กับ 5 เน้นสองตัวค่ะ สองหาง 41 กับ 58 ค่ะ สามตัวเน้นหางเดียวค่ะ ยายอุ๋ยเน้นหางเดียว 558 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยเนาะ ของเพิ่นกะเข้าอยู่ค่ะ มาแล้วกะเดินแล้วกะหลุดเนาะ นานๆ ทีเพิ่นจะเข้าติดๆ กัน สองงวด สามงวด เข้าวันที่ 5 ก็มาหลุดวันที่ 7 เนาะค่ะ แนวทางของเจ๊อุ๋ย เอฟซีมีผู้ใดจับตามอง มีไผตามเพิ่นบ่ เจ๊อุ๋ย แคปหน้าจอค่ะ แคปหน้าจอจะไปต่อเป็นของใคร กราบขอบบุญขอบคุณเอฟซีค่ะ เอฟซีใหม่ที่เพิ่นเข้ามาเนาะ ที่เพิ่นเข้ามาคอมเมนต์เนาะค่ะ เพิ่นเข้ามากดติดตาม เข้าอันวันที่ 7 เจ๊ตาลงไป อันเป็นเอฟซีว่าหาบ่เห็น ของเจ๊ตาลงไปว่าซั่น เจ๊ตาบ่ได้ใส่รูปลงเนาะพี่น้อง เข้าไปนำเพิ่น เจ๊ตาแล้วเข้าไปนำ ช.ชัยชาญ บ่ได้ลงรูป หาบ่เห็นบ่ อันของเพิ่นเข้าเนาะค่ะ ของเพิ่นเข้าติดกัน ก็เอาของเพิ่นขึ้นมาก่อน ให้เพิ่นเข้า ก็เลยบ่ได้ เอฟซีหาบ่เห็น ของเจ๊ตาลงไปว่าซั่น เอาต่อไปค่ะ ต่อไปจะเป็นของคุณยายใจดีค่ะ ยายใจดี ยายใจดีก็หลุดไปเนาะค่ะ วันที่ 7 เนาะ เบิ่งประวัติเพิ่นจักสองงวดเนาะพี่น้อง วันที่ 5 ก็หลุดค่ะ สองตัวไม่เดินเนาะ กราบขอโทษขออภัยเอฟซีค่ะ ที่สองตัวของคุณยายใจดีเพิ่นบ่เดินเนาะ ไม่มาค่ะ บ่เข้า กราบขอบบุญขอบคุณคุณยายใจดีค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ วิ่งรูดค่ะ ลาวพัฒนาวันที่ 10 ของคุณยายใจดีเนาะ วิ่งรูด 3 กับ 7 ค่ะ สองตัวสี่หาง 35 34 75 76 เบิ้ล 33 77 สามตัวค่ะ สามหาง 375 773 376 วิ่ง 3 กับ 7 เด่นเท่ากัน วงกลมให้เท่ากันค่ะ 3 กับ 7 สายวิ่งสายรูดค่ะ สองตัวค่ะ เน้นสองหาง 35 กับ 75 สามตัวเน้นหางเดียว 375 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ ครับ ขอบคุณ ขอบคุณเอฟซี อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดยามคลิปของเจ๊ตาลงไปเนาะค่ะ จะเด้งขึ้นได้เห็น เจ๊ตาว่ามันจะได้เอาหน้าออกไล่ เอาหน้าออกมาเว้าอยู่คันแนวทางของเจ๊ตาเข้าเนาะพี่น้อง ต่อไปค่ะ ต่อไปจะได้เห็นหน้าสดๆ ของเจ๊ตาเนาะ รอคลิปต่อไปให้เลขเดินเนาะค่ะ เจ๊ตาจะได้ออกมาเอาหน้าให้พี่น้องเบิ่งอยู่ คุณยายใจดีค่ะ ไผจะไปนำเพิ่นแคปหน้าจอเนาะ เน้นก็ 35 75 เนาะค่ะ สามตัวเน้นหางเดียว 375 แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาเป็นวันจันทร์เนาะ เจ๊ตาก็ลงให้ก่อนอยู่ค่ะ สองมื้อเนาะ ลงให้ก่อน 2 วันค่ะ ลาวพัฒนาของคุณยายใจดีเนาะค่ะ ขอให้พี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน ปลายฝนต้นหนาว ลมหนาวมาส่งแล้วพี่น้อง หน้าเก็บเกี่ยวข้าวเนาะ ลมหนาวมาวีๆ แล้ว ดูแลสุขภาพกันเด้อค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ